노란 부리에 검은색 모자를 쓴 회색 신사 쇠제비 갈매기. 보통 바닷가 모래톱에서 번식하는 해안 생태계의 깃대종인데 이곳 내륙 호수에 터를 잡았습니다. 몸 길이 28cm가량의 쇠제비 갈매기는 갈매기과에 속하는 작은 바다새입니다. 이름 앞에 쇠자가 붙는 건 작다는 의미, 제비처럼 생긴 작은 갈매기라 할 수 있죠. 며칠 후, 쇠제비 갈매기 본진이 당도했습니다. 그 수는 60마리가 넘습니다. 긴 여행을 통해 모래섬에 모인 목적은 하나. 알을 낳고 새끼를 키워 대를 잇는 겁니다. 그래서 마음에 드는 짝을 고르는 게 급선무입니다. 모래섬 한쪽에 특별 무대가 마련됐습니다. 공개 맞선 장소인데요. 아침부터 분주한 수컷들. 너도 나도 물고기 사냥입니다. 수컷은 먹이 사냥 능력을 인정받아야 암컷의 선택을 받을 수 있죠. 이제 암수간 밀당이 시작됩니다. 그러나 암컷의 마음을 얻는 데 실패. 이번에는 성공할 수 있을까요? 수컷과 암컷은 먹이를 교환함으로써 짝이 됩니다. 사랑의 열기가 가득한 안동호 모래섬. 짝을 이룬 녀석들은 일부 일처제로 살아가는데요. 교미는 산란을 마칠 때까지 이어집니다. 짝이 정해졌으니 이제 신혼방을 차려야겠죠? 하지만 쇠제비 갈매기는 여느 새들처럼 둥지 재료가 필요하진 않습니다. 모래땅을 몸으로 비벼 움푹하게 파면 그게 둥지입니다. 이 모든 일을 암수가 함께합니다. 여러 군데를 파서 그중에 마음에 드는 곳을 고릅니다.